이게 제일 맛있는 게 있는데. 어디요? 거기 손님 많아갖고 거기 가면 우리 고목 가는데. 서울에서도 지금 일부러 그거 찾으러 오시는 분들이 많아요. 그렇죠. 냄새도 안 나고 저희 신랑 말로는 담백하고 맛있대요. 단서 포착! 담백한 맛을 찾아 식객들 모여드는 발길 따라간 곳은 가장 먼저 범상치 않은 나무들이 시선을 강탈하는데 주저할 것 없이 바로 입성. 가득 채운 손님들이 누가 먼저랄 것도 없이 손으로 뜯어먹게 된다는 오늘의 주인공. 지글지글 맛있는 소리를 자체 효과음 삼아 등장하는 장작구이 통닭. 촉촉한 속살은 손만 대면 쏙 부드럽게 분리되고 한 입 가득 넣으면 감탄이 절로 나온다고. 최연소 식객 입맛에는 어떠신지요? 장작으로 구워서 그런지 기름기가 쏙 빠져가지고 정말 담백하고 맛있어요. 정개구이랑은 확실히 좀 달랐어요. 이어서 등장하는 비장의 무기. 소리가. 장작구이 통닭의 하이라이트. 기름 쫙 먹어 노릇하게 구워진 누룽지. 담백한 고기 올려서 먹는 건 기본이요. 아삭한 열무김치 올려 먹으면 또 다른 맛의 신세계가 펼쳐진다고. 쫀득하고 바삭하고 그래서 저는 개인적으로 누룽지를 너무 좋아해요. 왜? 살찌는데도 좋아해. 그래서 나도 이렇게 살찌나 봐. 살찌는데도 좋아해. 아. 행복하시잖아요. 그래도 다 그렇잖아요. 이게 열무김치랑 먹으니까 너무 맛있더라고요.